안녕하세요. 리얼 데브러닝 강사 전병선입니다. 더 스위프트 프로그래밍 랭귀지 1장 기초 더 베이직스를 시작하겠습니다. 오늘은 상수와 변수, 주석, 세미콜론에 대해서 살펴보도록 하겠습니다. 상수는 영어로 콘스탄트라고 합니다. 상수는 변하지 않는 값이죠. 상수는 10과 같은 숫자나 hello 같은 문자열을 말합니다. 이들 값은 변하지 않습니다. 반면에 변수는 영어로 variable이라고 하는데 변할 수 있는 값을 말합니다. 그래서 향후에 다른 값이 설정될 수도 있는 메모리 영역을 말하는 것이죠. 스위프트에서 상수와 변수는 특정한 이름과 관련이 됩니다. 그래서 max, login, attempt 또는 welcome message 이 이름과 특정한 타입의 값을 연관시켜 주는 것이죠. 이런 이름을 나중에 사용할 수 있게 하기 위해서는 반드시 상수와 변수는 선언되어져야 합니다. 상수를 선언할 때는 let이라는 키워드를 사용합니다. 그리고 변수를 선언할 때는 var이라고 하는 키워드를 사용하죠. 그래서 상수를 정의할 때 let max login attempts equal 10 var current login attempt equal 0 이와 같이 let과 var 예약어를 사용을 해서 이름과 특정한 타입의 값을 연결시켜 주게 됩니다. 그리고 이러한 작업을 선언이라고 합니다. 그래서 max login attempts라고 하는 이름을 갖고 있는 새로운 상수를 선언하고 10의 값을 지정했다 이렇게 말하죠. 또 current login attempt라고 하는 새로운 변수를 선언하고 0으로 초기화시켰다 이렇게 얘기합니다. 한 행에 여러 개의 상수나 변수를 선언할 수도 있습니다. 이때는 콤마로 연결합니다. var x equal 0.0, y equal 0.0, c equal 0.0. 비주얼 스튜디오 코드의 스위프트 플러그인은 변수가 선언이 될 때 이처럼 타입을 표시해 줍니다. 이것을 타입 annotation이라고 합니다. 우리가 상수나 변수를 선언할 때 이 타입 annotation을 지정할 수도 있습니다. 예를 들어서 var welcome message 다음에 콜론을 붙이고 그 다음에 타입을 지정해 줍니다. string. 이것은 string 타입의 welcome message라고 하는 변수를 선언하는 예가 됩니다. 그러면 이때 welcome message 변수에는 string 즉 문자열 값을 저장할 수 있습니다. 그래서 welcome message equal hello 이렇게 저장할 수 있습니다. 한 행에 여러 개의 변수를 콤마로 분리해서 선언하는 경우에 마지막 변수 이름 다음에 타입 annotation을 지정해서 일괄적으로 타입을 지정할 수도 있습니다. var, red, green, blue, double. 일반적으로 상수와 변수의 이름을 지정할 때 영어를 사용하지만 한글과 같은 유니코드 문자도 사용할 수 있습니다. let, 인사, 안녕하세요. 하지만 영어를 사용하는 것이 일반적인 방법입니다.
변수의 값을 변경할 때는 초기화된 값의 타입과 동일한 타입의 값이어야 합니다. 예를 들어서 var friendly welcome equal hello 이렇게 했다면 friendly welcome equal 안녕하세요 라고 하는 문자열로 변경할 수 있습니다. 그것은 여기 hello와 안녕하세요가 모두 같은 스트링 타입이기 때문에 그렇습니다. 변수와 달리 상수는 값을 변경할 수가 없습니다. 그래서 let language name equal swift 해서 language name이라고 하는 스트링 타입의 상수를 선언했는데 이 language name에 swift 플러스 이렇게 다른 값을 변경할 수 없습니다. 이와 같이 값을 변경하려고 하면은 에러 메시지가 표시가 됩니다. 그 실제로 swift run에서 실행해 보면은 이와 같이 language name을 변경할 때 에러가 발생하는 것을 볼 수가 있습니다. 상수나 변수의 값을 출력할 때는 print 함수를 사용합니다. 그래서 여기에 friendly welcome 하고 가로 안에 상수나 변수명을 지정하면 그 값을 출력하게 됩니다. swift run 해서 보면은 안녕하세요를 출력하고 있죠. swift는 문자열 끼워 넣기 기능을 제공합니다. 그래서 print 문자열 안에 현재 friendly welcome 변수의 값은 해가지고 역슬래시 다음에 괄호 열고 friendly welcome 이렇게 변수를 지정해 주게 되면 friendly welcome 변수에 있는 값이 여기 전체에 문자열 안에 끼워지게 됩니다. 그래서 swift run 하고 실행해 보면은 이와 같이 안녕하세요라고는 문자열이 그 위치에 끼워지게 되는 거죠. 이것을 문자열 끼워 넣기 영어로는 string interpolation이라고 합니다. 주석 영어로 커멘트라고 하는데 코드는 일반적으로 실행하는 명령문을 포함하고 있지만 실행할 수 없는 텍스트를 포함할 수 있습니다. 이와 같이 실행할 수 없는 텍스트를 주석이라고 합니다. 스위프트 컴파일러는 코드를 컴파일하다가 주석을 만나게 되면 그 주석을 무시하게 됩니다. 우리가 여기에서 본 이것이 주석입니다. 주석은 두 가지 방식으로 지정할 수 있는데 첫 번째 방법은 두 개의 슬래시로 시작하는 단일행 주석입니다. 슬래시로 시작해서 그 행이 끝날 때까지의 모든 텍스트는 주석으로 간주가 됩니다. 다중행 주석도 있습니다. 다중행 주석은 슬래시 에스테리스크로 시작해서 에스테리스크 슬래시로 끝나는 그 사이의 모든 텍스트는 주석으로 간주가 됩니다. 주석 안에 주석을 포함시킬 수도 있습니다. 슬래시 에스테리스크 첫 행 주석 두 번째 행 주석 세 번째 행 주석 이렇게 첫 번째 행 주석과 세 번째 행 주석 텍스트를 갖는 주석 사이에 두 번째 행 주석을 추가할 수 있습니다. 자바와 같은 언어에서는
각 행의 명령이 끝났다는 것을 나타내기 위해서 각 행 끝에 세미콜론을 붙입니다. 영어로 스위프트 언어에서는 세미콜론을 사용해도 무방하지만 굳이 각 명령문 끝에 세미콜론을 사용하지는 않습니다. 하지만 세미콜론을 꼭 사용해야 되는 경우가 있습니다. 예를 들어서 red cat equal 고양이 하고 한 행에 print cat 이렇게 두 개의 명령문을 사용한다고 하면은 반드시 첫 번째 문장에 세미콜론을 붙여주어야 합니다. 오늘은 여기까지 하겠습니다. 감사합니다.